দেখো চাইবা শুনা, ফাটা গোসল শুকি গতাইছে মরে চাই না মঙ্গলবারে। বান্দা কেনে কইতে পারেন? কিস্তি দিতাম পারছি না। বান্দি বান্দি তুই রাখছি। এ দিল না। দিল না। দেখো চাই। এমরাই হুনেন না। থামলা। ও দিল না। ও বান্দি। বান্দি গো। দেও না খুলিয়া। দেখো চাইবা শুনা। কিতা? অত চিল্লাচিল্লি করো, বইতাম পারি না। কিতা অইছে? আর না, আমি তুমারে খুলতাম না। কইয়া লাভ নাই, খুলতাম না। কিস্তির বেটায় নাইয়া তুমারে ধরিয়া নিয়া পুলিশো দিতো, তুমারে আমি খুলতাম না। ও মাই, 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 ইটা কিতা কস বান্দি? আমারে আরো কটায় নিয়া উঠতো নি? তুই তো আমারে কম উঠছত না। উঠিয়া বান্দিয়া তুই লেগ গো। আচ্ছা, আর অখান কথা কিতা কইলে? আমারে কিস্তির বেটা কই লইয়া যাইতো? অখান তো আমারে কথাই। তুমারে জেলো দিতো, কিস্তির টেকার দায়। লাভ নাই, লাভ নাই বান্দি। একটা স্লোগান অইছে জানি, জেলের তালা ভাঙবো, আমি কটাই মিয়ারে আনবো, আমি কটাই মিয়ারে আনবো, জেলের তালা ভাঙবো। তা বারিক বারিক তালা দে, সেফ দিলে ভাঙ্গি যিবো। অত সুজা নায়, তুমি তালা ভাঙ্গি যাইতায়। ইখান তুমার নানা বাড়ি পাইছো নি, বুলে আগ দুয়ার লাগাইল থাকলে পিছ দুয়ারেদি তুমি দৌড়িয়া বারই যিতায়। ইখান জেলখানা। এরে হুন, কটাই মিয়া সাবেক পুরানা গুন্ডা, ইতা দেশ বিদেশর মানষে জানইন। লাড়ির যে সময় বাড়ি খালি পড়বো না নি বা, গুন্ডামি বালা করি বার অই যিবো। ও মাই, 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 ইটা কিতা কস? কটাইর লাইনদি পুলিশে বাড়াইতো, হায় রে হায়। আচ্ছা, সিলেটর মানষে জানে বে, কটাই মিয়া সাবেক পুরানা গুন্ডা, হা। ফালাইয়া বাড়ি দিলে সবতা স্বীকার করবে বান্দি তুই। ওই, দিতো। ওই নি, পারতা না, এরে হুনো, পাকিস্তান আমলো যুদ্ধর সময় নানি, এক লাতে তিনগু পাকিস্তানিরে বাগাইছি, বাদরগু উঠিয়া দৌড় মারছে, বুঝছত নি? ইয়াল্লা, মুখখান যুদি আল্লায় তুমারে দিতা না, ই কটাই মিয়ারে তিলে হুকুলে টানিয়া তিরিল নে। কিতা গো আম্মা, কিতা অইছে? ই চিল্লাও কেনে? আর ই আব্বারে কে বান্ধলো? তোর মায় বান্ধিছে দিলে সব ইতা জানোস না নি? ইয়া আল্লাহ, কিতা কও? আম্মা, ইটা কিতা করছো তুমি? অইছে গো মাই, তুই আর ফুয়াক বাটিস না অখন। আচ্ছা, হুয়াক বাটরাম না, আমার বাপরে বানছো কেনে অখান কও। কেনে বানছি? কিস্তির টেকার লাগি বানছি। ও, তুমার বাপে আজকে কিস্তির টেকা অনো জাগাত বইয়া দিতা, আর নাইলে ফোন দিমু পুলিশর কাছে, দিবো নি তারা ধরিয়া। ও, হুনলে নি বেটি, তোর মার মাত। আল্লায় কিতা এমনে গজব দেইন নি, তুমরার লাখান কিছু বেটিন্তর দেয়। এরে ও পপির বাপ, তুমি কিতা কইতায় চাইরায় ইতা? না গো ধন, তোরে কুন্তা কইরাম না, তোরে কওয়ার সাহস আমার আছে নি? তবে একটা কথা জানিয়া রাখ, কটাই মিয়া যেদিন ফালাইয়া বাড়ি দিবা, সবতা স্বীকার করবে, হ্যাঁ। ওই নি, তে আমি ঘরো গিয়া কিস্তির বেটারে ফোন দেই, তুমারে ধরিয়া লইয়া যাউক, তুমি তো কিস্তি দিতায় নায়। এই বেটি, আমার বান্ডা খুলিয়া দে। যা করলায়। আমি কিতা করলাম? আমারে ফট করি খুলিয়া দে, আমি টেকার ব্যবস্থা করি, নাইলে পুলিশে বান্ধিয়া নিয়া আমারে হান্দাইয়া হান্দাই বুঝছি। আস্তা জীবনে মানষর হকলতা করলাম, অইলে আমি নিজে কুন্তা করতাম পারছি না। এর বাদেও মানষর গেছে মুর পাইলাম না। আমার এগু মেম্বার অইছইন, আর নিজর গুদাম ভরা কারে কিতা কইরে রে? ওবা, তুমারে কিচ্ছু কইরাম নি? তুই কারে কিতা কইরে? মন্তাজ আলীয়ে বাণিজ্যর বাপ বুঝইন না নি? আস্তা দুনিয়ায় যুদি ই ওয়ার্ডো ঢালি দেয় না, তার বাদেও মন্তাজ আলীর নামগন্ধ থাকতো নায়। মাথার ঘাম পাও ফালাইয়া ওই ওয়ার্ডর লাগি মন্তাজ আলীয়ে জান দিরা। এর বাদে একটা মানষে আমারে সম্মান দেয় না রাস্তাঘাটে, বিয়াদবর বাইচ্চায়। ও বাবা রে, পুতরে, মুখখান তো অফ করো। কেসকো মনাইরে তো চিনরায় না, কেসকো ধরিয়া লইয়া উল্টি যিবো, মেম্বার অ না তুমি যেছাও। এ বিয়াদব পুয়া, লাম্পা মাতখান অফ কর, বুঝছস নি? বেশি মাতিস না। ময় মুরব্বিরে কিলা সম্মান দেওয়া লাগে, ইতা তো মনো কর ইস্কুলো তো হিকা দূরর কথা, মা বাপেও হিকাইছইন না। এ রে হুনো, আমার বাপ তুলিয়া মাতছি না, বুঝছো নি? আর তুমারে চিনতাম না কেনে? তুমি গুয়া গাছ বেটারে চিনতাম না কেনে? তুমি কালার হুয়া মন্তাজ আলী, বুঝছো নি? এ রে হুনো, হুনো রে বাবা, অখনো তো আমারে চিনছো না, বুঝছো নি? ধরিয়া লইয়া কিন্তু পড়ি যিমু। এ রে রে হুয়া, হুশে মাতিও। অখন মন্তাজ আলী মেম্বার তুতা পারিয়া ডাইরেক্ট সিলকা হুয়ারে দিলাইমু। কানো কিতা মাতরায় টের পাইরায় নি? তোর বাপে ফেল করলো, ফেল করিয়া তোর বাপে নির্বাচনী আওয়াজ ঝাড়তো পারতো না, মরছে। অখন মন্তাজ আলীয়ে কিতা করতা? তুতা তুমার বাপে কিনিয়া থইছইন নি পারতা, হে? যাও রে টেনাইর চাও, নানিঙ্গা টেনাইর তিতনা কুন্তা নানি মাতরাম না, হকলতা বাবিয়া মানুষ দল অইলে কইবো মেম্বার অইয়া কেনে আরক জনর লগে লাগো। তুমার জি অইছে কি তুমি বুঝাইতায়, নাইলে তুমারে নানি অখন এক চুপ দিলাইলাম অনে, জানো তে মন্তাজ আলীর ই লাঠি থাকলে নানি এক গাঁওর পাওয়ার থাকলে মে গুলাম বাচ্চা। ও সোনার মাই, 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 দেখরায়, দেখরায়, তুমার বাপর ঘরে শুইয়া দেখো, কিতা? দেখ করার বেটা কিতা তুমি। রে, কিতা এ রে। এ রে, অখন যুদি মারিয়া নানি তুমারে না মাটির তল করিলাই, কেউ কুন্তা করতো পারবো নি? মন্তাজ আলী কেউ কুন্তা করতো পারতো না, জানো নি? অখন মন্তাজ আলী অইলা গি ওয়ার্ডর মেম্বার, পদপ্রার্থী অইয়া এখন মেম্বার অইছইন, 3 বছর রানিং চলে। মেম্বার অইছো করি কিতা অইছে? এরে হুনো, মনাইয়ে কেউরে পরোয়া করি চলইন না। মনাইর বাপ টেনাই মেম্বার আছলা, ই এলাকার ই ওয়ার্ডর চাইরবারকুর মেম্বার, বুঝছো? দেখছি, মেম্বারি করিয়া কিতা আর করিয়া গেলা, নিজর উগার ভরিয়াউ গেলা। একবার অনো মাইর লাগছিল মিছিল, একবারে ইর্দি উঠাইলিছে তোর বাপরে। ও আমি মন্তাজ আলীয়ে বাঁচাইয়া আনছি, উঙ্গা চুর আছিল এক বাপ তোর। এরে বা হুনো, আমার মরা বেহেস্তি বাপরে লইয়া মাতবায় না তুমি, বুঝছো নি? আমার বাপে নিজর উগার ভরছে না তুমরার এখান। আমার বাপে ই এলাকার উন্নয়ন করছে, ই এলাকার রাস্তাঘাট ঠিক করছে, গরিব দুঃখী মানুষর কান্দাত আছিন। অতার লাগি আমার বাপ চাইরবারকুর মেম্বার, তুমি তো নয়া এমবড়া অইছো, বুঝছো নি? ওই নি, কিতা এমরা তুমার আব্বায় উন্নয়ন করছইন? আমি নানি আস্তা জীবনও আটি আইছি, আটি ইমা গারাউনি বায়। অখন কিতা পাওর তলা বায় মাটি লাগের নি? কও চাইন অবলাকে মন্তাজ আলীয়ে যে হারে উন্নয়ন করছইন নানি। পাওয়ে আতে ধরিয়া সরকারর গেছ থাকি অনুদান আনিয়া ইতা রাস্তাঘাট পাকা করছি। এর বাদেও দাম দিরায় না। যুদি নানি ইবার কইতা করো নানি, যেতা পাকা করছি হকলতা নিয়া বাড়ি ভরিলিমু। হুনো রে বাবা, বাওয়ালি মাত মাতিও না, বুঝছো নি? ই এলাকার মাঝে মসজিদ আছিল না, আমার বাপে মসজিদ বানাইয়া দিছইন, মাদ্রাসা করছইন, স্কুল করছইন, বুঝছো নি? যা যা এলাকার দরকার তা করিয়া গেছইন। আর অখন তুমি নয়া মেম্বার অইয়া উঠিয়া ফুটানি কররায় যে তুমি উন্নয়ন করছো না নি? হায় রে হায়। ভদ্রতায় আর নম্রতায়, ধার্মিক আর উদারতায়, সৃষ্টির সেরা মানুষ এই ভুবনে, শুধু জ্ঞানে। জ্ঞান বুদ্ধি থাকা লাগে। তুমার বাপ মেম্বার অইছইন, বুঝছো নি? হকলতাউ ঠিক আছে, অইলে মাথার ভ্যালু নাই। কুনতা উন্নয়ন করতা পারছইন না, খালি বড় বড় মাত দেখাইয়া, বেটাগিরি দেখাইয়া গেছইন। আর হউ ফরজন অইলায় গি তুমি, চাইরা দাপ্পায় চলি যিতায়, কামে আইতো নায়। মন্তাজ আলীয়ে কাজে কর্মে পরিচিত, বুঝছো নি? খানোকা জাগি মাতাইস না, নান্দি বিন্দি মাত। কিতা কই দিমু নানি, বাদে গরম মাথা অইগেলে নানি লাঠি ব্যবহার করিলিমু রে ফুয়া। উঙ্গা চেংরা ফুয়া কিলা মেম্বারর লগে মাতের, আদব কায়দা কুনতা নাই, গুলাম বাইচ্চা। এরে হুনো রে বাবা, বাওয়ালি মাত মাতিয়া মনাইর মগজ করি না গরম। আনে বাড়ি আইয়া তুমি মেম্বাররে করিলিবা নরম আর পাইলিবায় পাবলিকর কাছে শরম, বুঝছো? কিতা, কিতা? ওই যে, যাও গি। তে মার তোর বাপর ঘরর। অখন মারতাম না। তোর ঘরর মার। অখন মারতাম না, সময় কইয়া দিবো। জাগি কই যাইতে? হায় রে, জাগি কই যাইতে? তুমার বাপর রাস্তা নি? তুমার বাপর রাস্তা নি? আমি পাকা করছি, জাগি, জাগি, জাগি। কি মাত দে? এই হুন, নির্বাচনে গেলে অইবো, ইবার আমি খাড়া অইমু। আর খাড়া অই যায়। এমরা এক মাত মাতাইলো, হুনছইন নি আপনারা? তার বাবা হাক্কা এক বেইমান আছিল। অগু বুলে অইগেছে মেম্বারর ফুয়া, উঙ্গা খোপা আসত। ওই গো জান, প্রিয়তমা, তুমি ছাড়া আমার জীবন টেম্পু গাড়ির লাখান অইগেছে, বুঝছো নি? বেন্দামতর জীবন টেম্পু গাড়ি। হাছা নি, আমি ছাড়া যুদি তুমার জীবন টেম্পু গাড়ির মতো অয়, তে তুমি জানিয়া রাখিও, আমার জীবনও তুমি ছাড়া ঠেলা গাড়ির মতো অইগেছে। ওগো জান, কিয়া? তুমার যেমন লাগে তুমি আমার কান্দা কাছাই আইছো। হায় রে বেবি, তুমি অখানতাও বুঝো না নি? আমি যে তুমার অন্তরো গাঁথা, এর লাগি লাগে তুমার কান্দা। খুলছি প্রেমের খাতা, আমার অন্তরো গাঁথা। হাছা নি, তাইলে তো তুমি আমার মেঘর দিনর ছাতা। আচ্ছা বেবি, হুনো না, তুমি আমার মোবাইলো 200 টেকার এমবি আর 300 টেকার মিনিট দেও না কেনে? রাতকে তো তুমার লগে মাততাম অইবো। জান গো, ও প্রিয়তমা, তুমার লাগি মতই মিয়া টেকনিকে কতবারে গাছের গুয়া চুরি করছইন, নাইকল চুরি করছইন। দরকার পড়লে আজকু রাইতো কুনু বাইরে হামাই দিমু। দেখছো না জাম্বুরা কতটা এক গাছো? জাম্বুরা নায় পাইরা অগুন বাজারো বেচিয়া অইলেও রাত্রের ভিতরে তো আল্লার হাওলা। 200 টেকা ফাটাইমু, 12টা বাজো। চকের বাজার গিয়া ফাটাইমু আমি, দরকার অইলে। ও সোনা গো, এর লাগি তো কই, তুমি আমার ভালোবাসার প্রিয়জন। ও জান, প্রিয়তমা, আমি অইলাম তুমার মাথার বালিশ, তুমি আমার কুল বালিশ। আমি তুমার কাপর পিরিচ, আর তুমি আমার কাপ। আর তুমারে কিতা কইতাম জান, তুমি অইলায় আমার, নাই নি, ডেক ডেস্কি আছে না, ডেক ডেস্কির হরা, বুঝছো নি? আর তুমি অইলায় আমার ডেক ডেস্কির তরকারি ভাত। ও জান, তে আর কিতা কইতাম কও চাই তুমারে? তুমি কিতা হুনলে খুশি অইবা? যেতা কইবার কইতায় পারো। আচ্ছা। তুমার লাগি আমি সবতা উজাড় করিয়া দিমু, বেবি। আমি অইলাম রাস্তা, তুমি অইলায় গাড়ি। হ্যাঁ? দরকার খালি একটা বাড়ি। কেমনে তুমারে ছাড়ি? আচ্ছা, তুমি এক কাম করিও। আগে তুমি রাতকে কইলাম না নি, এমবি আর মিনিটে দিলাইও। বেশি না, দুইটা মিলাইয়া 500 টেকা। ও জান, তুমার লাগি প্রয়োজন অইলে মতই, বেন্দা মতই কুরবানি করিলিবা জান। মানে আমার জানটা কুরবানি দিলাইমু, তবুও চুরি করমু। কইছিলাম কিতা আগে? কিতা কইছিলাম চুরি করমু আগে? না বেবি, হ্যাঁ? তুমি আমার লাগি চুরি করতায় কেনে? কাম কাজ কুনতা করো। ভুল, ভুল বলেছো ডার্লিং। মতই মিয়ার জীবনে কুনু কাম কাজ নাই। বুঝছো নি? প্রয়োজন অইলে চুরি চামারি করত তো আমার খাইছলত রক্তর লগে মিশি গেছে। তুমারে বিয়া কইরা প্রয়োজন অইলে, হ্যাঁ, মুই ডার্লিং হিল টাউনো লইয়া যাইমুগি, হিল টাউনো। অনো গিয়া বয়গিরি করমু দরকার অইলে। আচ্ছা, আচ্ছা, হিল টাউনো যাও আর রোজ ভিউ যাও, যাইবায় নি তা বিয়া বাদে। আচ্ছা, তুমি আজকে চুরি করো, ডাকাতি করো, তুমি আমার এমবি আজকে রাতকের ভিতরে দেওয়াও লাগবো। কারণ বুঝো না নি, তুমার লগে মাততে অইলে তো এমবি, ভিডিও কলো যদি দেখা করো, এমবি তো লাগবো। ওগো প্রিয়তমা, মোর প্রিয়তমা, রেখেছি তোমার জন্যে আমার বুকে ভালোবাসাটুকুই জমা। করে দিও ভুল ত্রুটি হলে ক্ষমা। বলো, আর কিছু বলবায়? বলো তুমি। I love you, সোনা। হ্যাঁ, সোনা। এটা মায়া দিয়ে দাও আমাকে মোবাইলে। যা দুষ্টু। হ্যাঁ? কি? দুষ্টু। আমার বুঝি লজ্জা করে না? এই, তোর হরির বাচ্চা, ওই দে। ওই দে, ওই দে। মা, তুই কিতা অইছে? ওই দে। তুই কেন কিতা রে খারা? আমি যেতা মাতছি, প্রেম টেম করতে কিতা তুই? ও, হুনছাইন। তুই কিতা মাতলে না মাতলে, ইখান আমার দেখার বিষয় নায়। আমি আমার অনো পুকুরি পাড়ো বইয়া বাতাস খাই। কারণ তো কুনতা আছে রে, পরপরির বাচ্চা। কিতার রে, কিতার কারণ? এই, আইজ পুরাপুরি তোরে সন্দেহ অর আমার। মোবাইলর লক খুল, আমি ফোন দিরাম তোরে। মানে আমার মোবাইলর লক দিতে কিতা করতে? খুল তুই, বার কর। আরে? বার কর। আশ্চর্য। তো বার করি আমি কিতা করতাম? বার কর, দেখি রিং যায়নি। আসলে তুই পাগল অই গেছস। পাগল না ছাগল, আগে আমার মোবাইল আমার পকেটো আছে, রিং কুলাও, কুলাও তো সাইলেন্ট কুলা। তো রিং যার, অনু রিং যার। এই, এই, জিমাই মরা, নিমাই মরা, কিতা? ও ভাই সা, তে তুই আমার লগে তা কররে নি? বেটি সাজ্জা? তে করতাম না, তে কিতা করতাম? বেটি সাজা লাগে নি? আমার কণ্ঠ কুনটা আর বেটির কণ্ঠ কুনটা তুই চিনস না? গাঞ্জা খাইয়া তো টাল অই যাস। আমি ইতা কুনতা বুঝি না, আফজলি। হুনো, আমার যতটা টেকা তুমারে দিছি এমবির তলে, এমবির তলে এবং নগদ ক্যাশ টেকাও দিছি আমি। চুরি চারি দিছি রে আফজল। হুন, যদি টেকা দিতে পারস না, তে তুই আমার টাইন বিয়া ব। এক কথায় বিয়া করমু তোরে, বুঝছস? এই পৃথিবী জুড়ি মতইমা, বেন্দা মতই বাইরা লই দিবা রে আফজলি। এই, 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 এখনো তোরে গাঞ্জারও দুন দেউ মারের। হুন, তুইও বেটা, আমিও বেটা। আমারে তুই বিয়া করে কিতা এমন পাইবে, হ্যাঁ? ইতা উল্টা পাল্টা মাত বাদ দে, যা খরচ অওয়ার তোর অই গেছে, ইগুন আমি দিতা পারতাম না। হুন, তোর ইতা মাত কথা কুনতা বুঝি না। আমার টেকা দে, না তে পারলে চল আমার লগে কাজী অফিসে, তোরে বিয়া করমু। বাইরে, বাইরে, জহিট অইমু। আচ্ছা, বালা কথা, তুই বাইরা লইতে বেটা, ইয়া বেটারে বিয়া করে বাইরা লইতে তো। ওই, ওই, ওই। তোর বিয়া করতে অইলে তো সাক্ষী প্রমাণ লাগে। ওর তো সাক্ষী প্রমাণ লাগে, আনমু আমি। ওই দেখ, জিকা করো, বেটা নি সাক্ষী অইবো বিয়া। কি গো, কে, আমি রাজি আছি। সাক্ষী অইতো? এই, ইনো কে বে? ওই আফজল, ইনো কে? আল্লাহ, আল্লাহ, বেঈমান এ। এই আফজল, দেখছো নি? তুই আমারে বুকা বানাইয়া ঢুকা দিলে নি রে আফজল। হুন, আইজ না কাইল, বেন্দা মতইয়ে টেকা কিলা উসুল করা লাগে, ইতা জানো, বুঝছস? আমিও কি বুড়বক রে, টেকাটা দিয়া গেল গি আমারে। আচ্ছা যা, বাইরা লইমু তোরে বিয়া করি। পাইমু নে। ও কটাই, জি, দৌড়ি না এখানে। তুমার বাপ যে কিস্তির টেকা পাইতো, তখন কিতা করতায়? দৌড় মারো, ওই মারি। ইয়া আল্লাহ, এক আখেরি গরম পালাইছে। ইটা গরম আর কটাই চা, কটাই চা, break, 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 break. কিতা অইছে? ও আচ্ছা, দৌড়িরায় কেনে, কিতা অইছে তুমার? ও, আমি আর কই, কিবা দিতাম নি? দূর ও মিয়া, যাইবায় নি। আগে কও, দৌড়িরায় কেনে, কিতা অইছে তুমার? এ, কিতা কস? আমি দৌড়িরাম নি? না রে পুত, তুমি নাচিরায়। কে বলেছে? আমি বলেছি। কেন বলেছ? তোমার দৌড় দেখে বলেছি। তে আমি এখন যাইয়ার কিরে? হায় রে বাবা, ই দৌড় দেও কেনে খালি? পুলিশ রে বাবা অইছে। ও নাই, জি, কিতা করতায়? জান বাঁচাইলে দৌড় মারো, পিছে পুলিশ। দূর বেটা, এবলা তুই দৌড় দেওয়া লাগতো না। তুই দৌড় দিতে গেলে তোর উপরে কিতা কুনু মামলা নি? মামলা তো রে বাবা, মনাইর উপরে কুন্তাও নাই। এ? তে তুই দৌড় দিতে চাই কেনে? আরে বাবা, পুলিশর নাম উল্লে আমি উরু থাকি দৌড়াই, আমি না রে বাবা। এ রে, খাড়া, তুই দৌড়ার দরকার নাই। পারলে চাচারে বাঁচা। আচ্ছা বা কটাই চা, কওছাইন, তুমারে তুমার বাতিজা মনাইয়ে কিলান বাঁচাইতা? এরে কাম কর, চাচারে পারস যদি টেকা 5000 দেও। হ্যাঁ? টেকা? টেকা দি কিতা করতায় বা? পুলিশে ইতায় নি। দূর বেটা এবলা, তোর বাবাই ধরে রাখ। এরে, কিস্তির বেটারে দিতাম। হ্যাঁ? কিস্তির বেটারে ইতায় মানে? কিস্তি তুলছিলাম রে পুত। অখন কিস্তি দিতাম পারলাম না করি জানি। ও কিস্তির বেটায় পুলিশ লইয়া আর আমারে বুলে ধরিয়া নিয়া আন্দাইয়া খান্দাইতো। অউ যার সুযোগ, কামো লাগানি দরকার। আয় রে বেটা, কিতা চিন্তা করস? দিবার অইলে দিলাইতে, না দিবার অইলে না করিতে। আরে বা কটাই চা, আমি চিন্তা কররাম, তুমারে পুলিশে ধরিয়া নিয়া কিতা করবো বা? আর কিতা করতো রে বাবা? ওই যে কম্বল ফাটাইলিবো বাড়ি, কম্বলে বাড়ি দিব নিয়া। চাচা, তুমারে আমি পুলিশর আত থাকি বাঁচাইমু টেকা দিয়া, কুনু সমস্যা নাই। কিন্তু চাচা। কিন্তু আবার কিতা বেটা? দিবার অইলে দিতে, না দিবার অইলে না করি দিতে, কায়দা করস কেনে? হায় রে বাবা, প্রেশার লইও না, প্রেশার লইও না। টেকা তুমারে বাতিজায় দিমু, বুঝছো নি? তুমি টেকা নিবায়, কিন্তু অইছে চাচা, জানো নি বিষয়? তুমার কাছে বাতিজায় একটা জিনিস চাইমু, অগুতা খালি বাতিজারে দিবায়, ঠিক আছে? আরে বাবা, টেকা যদি থাকে তে দে, তুই যা চাস তা পাইবে। অউ নু রে বাবা টেকা, বুঝছো নি, চিন্তা করিও না। টেকা দিয়া গিয়া ঋণ মুক্ত অউবা, গনিলাই। 1000, 2000, 3000, 4000, 5000, ধরো। ওই, ওই রে। খুশ নি অখন? খুশি করি লাইলে রে পুত। জানে তো কর। ধরিয়া মায়া দিলাইতা না নি? এ দিলাও বাবা, কি রাখতা এখানে দেও যাই। বাহ, thank you. আচ্ছা, যাও। আল্লাহর কটাই মিয়া, এখন তুই মনাইর জালো ফাঁসি গেছিস। আই। কিতা কইলে? তোর বউ মেডিকেল? তোর বউ মেডিকেল তে আমি কিতা করতাম? ও বেটা, তে তো বুঝাইয়া কইতে তোর বউরে গর্ভবতী ভাতা দিতাম, তখন মেডিকেল নিয়া দিলাইতাম নি অনো বিছনার মাঝে। আল্লাহ মাবুদ, আমি তো কইলাম বেটা কিতা কিতি দেওয়া লাগে, ভোটর আইডি কার্ড লাগে, ওটা লইয়া ইউনিয়নো আইতে, অখন তোর বউ মেডিকেল ভর্তি অওয়ায় মনে অইছে নি তোর ভাতার কথা। সালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম গো বেটা। ও বাবা রে, বাবা রে, অত কায়দা করস কেনে বেটা? আমি না করলাম নি বে, দিতাম না, না করলাম নি? তুই ইউনিয়নো আয়, ইউনিয়নো আইয়া আমার লগে যোগাযোগ কর। আচ্ছা, রাখ, রাখ, অখন আমার এক দরকার আছে। খানো কাছা তাই নি কইগা, তার বেটি মেডিকেল ভর্তি, অনো গিয়া আমি ভাতা দিলাইতাম, ইতা কি জাত মানুষ বা শুনা? কছাইন দে বাবা, কিতা দরকার তোর? না চাচা, অখান কইরাম, আমরার বাড়ির যে কাঁচা রাস্তা অখান, ইখান তো কথা আছিল আপনে পাক্কা করি দিতা, অয়। ইখানর কিতা করলা? না, ইখানর আমি এক আবেদন করছি, বুঝছো নি? অউ অনুদানটা আইলেউ মনো করিলাও, আমি পয়লা প্রথম উনানি অগু দিও করমু। আমি মাতিছি চেয়ারম্যান সাবর লগে। ও আচ্ছা, তে আনুমানিক কতদিন যাইতে পারে একটু কইবা নি? ইখান রে বাবা, আমি কইতাম পারতাম না। ইখান সরকারর কারবার, হনো কাগজপত্র যাইবো, জমা অইয়া আইবো। মেম্বার অওয়ায় বেটা বউত জিনিসর ধারণা অইছে। আমি তো যেলা মনো করছিলাম, ইলা না। চাচা, ঠিক আছে আপনার কথা। তেনাই চাচা যখন মেম্বার আছলা, তাইন আমরার রাস্তা অর্ধেক করিয়া গেছলা। বাদে তো আর মারা গেলা। বুঝছি। এখন মারা যাওয়ায় তো আপনে কইলা, তেনাই অলা অলা করিয়া গেছে, বাকিখান করতো পারতো নায়। তে আমি নির্বাচনো খাড়াই, খাড়াইলে বাকিখান করিয়া দিমু। এখন হকলর সাপোর্টে বা আমরাও ভোট দিছি, দিয়া আপনারে জয়যুক্ত করছি, মেম্বার অইছইন। এখন বাকিখান কিলা করাইতা, ইখান আপনে একটু তা গুরুত্ব দেউক্কা। ও বেটা, আমার কথা বুঝো তে, ঠিক আছে, আমি যেখান কইছি, আমি কইছি হকলে আমারে এক গন্তি ভোট দেউক্কা। ইনশাআল্লাহ আমার ওয়ার্ডর মাঝে যত কিছুর জিও আছে, আমার এই ওয়ার্ডর মাঝে যত কিছু অপূর্ণ আছে, আমি পূর্ণ করমু। অইলে রে বাবা, নির্বাচনর আগে নানি, আসলে কেউরও দুষ না, নির্বাচনর আগে যেলা কওয়া যায় নানি, পাস করিয়া ইলা থাকা যায় না। আচ্ছা, কও চাইন, এক ওয়ার্ডর মাঝে যুদি তুমার নানি এক 1200 1500 ভোট থাকে, আর হকল যুদি নানি থাকইন নানি, আর হকলর মন কিলা খুশ করমু, এক ভাতা দিলে দেয় 30টা, কউক্কা চাইন সারা ওয়ার্ডে 30টা দেওয়া যাইবো নি জনে জনে, না দেখি দেখি দেওয়া লাগবো? আচ্ছা, ভাতার বিষয়টা অন্যটা, কিন্তু রাস্তাঘাট, এলাকা কিলা সুন্দর করতো, ইটা তো আপনার দায়িত্ব। আগে তো ওটাও করতা আপনে। বেটা, একটা ওয়ার্ডর মাঝে নানি মনো করিলাও, বিভিন্ন ধরনর কাজ কাম আছে, ইটা তো রে বাবা হকলতা তো আমারে একলগে দিতো না, ইখান তো বুঝতায় নানি বেটা তুমরা। চাচা, ইখান ঠিক আছে আপনার কথা, কিন্তু বুঝতে বুঝতে তো আইজ 3 বছর অইগেলো আপনে মেম্বার অইছইন। আচ্ছা, ইটা কুন দিন অইবো? আর তো মাত্র 2 বছর আছে, অউ 2 বছর কিতা গিয়া লইবো নি, নি না 2 বছর থাকতে থাকতে অইবো? ও বেটা, তোর বাপর লাখান ফরফরি চাও না নি, খালি ফরফরি মানা করিস না, আমার কথা বুঝ। আমরার ওয়ার্ডো মনো করিলাও, তিনটা ওয়ার্ড নেয়, একটা মেম্বার নেয়, তো আমরার ওয়ার্ডো আছইন মনোয়ারা বেগম, বুঝছো নি? তানরে জিকা করিও, তান লগে আমি সহযোগিতা করছি, উঠিয়া কইছি যে যেহেতু নানি তুমি দিরায় আসামপুর, আমি দেই বাদেশপুর, ওলা করিয়া মনো করিলাও, তাইনও তান তিনটা ওয়ার্ড চালানি লাগে। আর আমি এক ওয়ার্ডো মনো করিলাও পরিশ্রম দিয়াও তো ফুবরগাঁও, ফসমরগাঁও, দক্ষিণরগাঁও, উত্তরপাড়া, যা আছে, যে যেলা আছে মনো করিলাও, হই যে একটা রাস্তা দেখলে নানি বেটা, মানুষ গরু লইয়া আওরো যাইতো পারে না, অগু পাকা করলাম। অখন এক লগে তো রে বাবা, আমারে চাইরটা রাস্তা দিতো না, যে এক লগে চাইরটা রাস্তা করিলাম, আমারে সুযোগ সুবিধা মতো একটা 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 দিবো। আরো আছে 2 বছর, ই 2 বছর যুদি কুনুমন্তে কুলাইতাম পারি, ইনশাআল্লাহ, ইনশাআল্লাহ, ই ওয়ার্ডর নাম ডাক মন্তাজ আলীয়েউ রাখবা। বাবা রে বাবা, এক বক্তৃতা দিলায়, পুরা এমপি ফেল। আচ্ছা, আশা করি অউ 2 বছরর ভিতরে রাস্তাটা অইবো তো? রাস্তা অইবো বেটা, এক মাত মাতো তো যে কইরে, ইগিয়ে ফোন দিয়া উঠা কয় মেডিকেল তার বউ ভর্তি, হনো দিতাম ভাতা। ইগিয়ে ফোন করি কয় তার অখান নাই, ইগিয়ে কয় ঘরো চাউল নাই, তুই আইয়া কইরে রাস্তা নাই, রাস্তা তো একজনর নায়, 10র রাস্তা। আমি দেখরাম, আমি হকল ময় মুরব্বি দুই একজনর লগে মাতিছি, কইছে আমারে একটু শান্তি দেও, আমি আবেদন কররাম, আমি দিছি ও চেয়ারম্যানর গেছে কাগজপত্র জমা, ও উপজেলাত পর্যন্ত দৌড়াদৌড়ি করলাম। ইখান তুমরা বুঝতায় না নি, ফুয়া বাংলায় দৌ উছলাইয়া রানি, আর বুড়া তাই আমারে তাতা। মেডিকেল সেডিকেল এই ভাতা সেই ভাতা, ইগু তুমি কাগজপত্র নিয়া জমা রাখো, সময় মতো আইলে দিবায়। কিন্তু রাস্তাঘাটটা ক্লিয়ার করা তো তুমার দায়িত্ব। অখন হকল রাস্তা মন্তাজ আলীয়ে বাপর উগারর ধান বেচি আইনা দিলাইবা নে পাকা করি। তে নির্বাচনর সময় তো লম্বা লম্বা মাতলায় না। লম্বা লম্বা মাত মাতিয়া ভোট আনছি, অখন কিতা আমারে একটু শান্তিতে থাকার দিতায় না নি? খালি মেম্বার আর চেয়ারম্যান অকলর দোষ নায়, তুমাতানরও বাড়ি দোষ আছে। খালি সাত্তাইয়া একবারে যাইরায় গি ঘরো, তারার বাপরও জাগা জমিন বেচিয়া আইনা। ওই রে বাবা, লাগি নির্বাচনর সময় ঘর দুয়ার ভাঙ্গিলাইছো, যেগু মাই নায় ওগু মাই, যেগু বইন নায় ওগু বইন, যেগু বাপ নায় ওগুরেও বাপ বানাইয়া তোরা। এখানে তো অখন গিয়া আমি গিয়া কইতাম নি, তুমরা আমারে ভোট দেওয়া লাগবো না। আধা রাস্তা করা বা আরো সামান্য মোর বড় জোরে 70 ফুট জাগা করিয়া দিতা। ও আল্লাহ, আমি পাস করাই দেওয়ার অত সময় ধরি কিতা মাততাম রে বাবা? অত সময় কইরাম তো দেখি দেন আগামী বছরর ভিতরে দেখি কুনতা করা যায় নি। তুই আমারে 2 টেকার দামও দিলে না। এর মাঝে আরো 1 বছর যাওয়াইলি। দূর যা, দূর যা, মাইলে নরে অকল দিমু নে। সরকার থাকি আইলে মারিয়া খাইতাম না। খারাইতায় না নি, নাও শেষ। আচ্ছা, দেখা যাইব নে। ওই বেটা, যাইতাম আছলাম, ও ভাই, বুলে বুলে, ও ভাই, আচ্ছা, যাগি তোর রাস্তা ভাই। খালি এখান থাকি এখান জিও করবি। আসলে মেম্বার ইগু পাগল না কিতা? দূর বেটা, পাগল না। পাগল না তুই। মনে হয় রে বাবা, ভুল করছি তোমারে ভোট দিয়া। সাতটা ভোট দিছি, আমার ঘরে সাতটা ভোট তোমার আছিল। আর যাইও দেখবা রে, টেন্টও ভাঙি। বউ নি গো, কিতা খবর, ভালা আছো? বউ? কে তোমার বউ? ও আল্লাহ গো, তুমি আমার হবু বউ। মনাই ভাই, তুমি কিতা কইতে চাইরায়? হায় রে হায়, কিতা কইতে চাইরায় তুমি বুঝো না? না, বুঝি না। তোমারে কইছি আমি কতদিন, তুমি উল্টা পাল্টা আমার সামনে মাততায় না, তারপর তুমি কেনে মাতো? হায় রে হায়, প্রেশার লইও না, আগে বুঝো, আগে বিষয় বুঝো। তোমার বাপে কত সময় আগে আমার গেছে থাকি টেকা নিছইন 5000, তোমারে বিয়া দিতা কইয়া, বুঝছো? হ্যাঁ? হে মারিয়া লাভ নাই, আজকে থাকি তুমি আমার হবু বউ, বুঝছো নি? আমি কিছুক্ষণের মধ্যে কাজি আনাত যাইমু, কাজি লইয়া আইয়া আইজকুর ভিতরে তোমারে বিয়া করমু, বুঝছো? তোমার বাপে টেকা 5000 নিছইন আমার গেছ থাকি, তোমারে বিয়া দিতা। মনাই ভাই, তুমি কিতা কইতে চাইরায়? আমার কিন্তু প্রচুর রাগ উঠের। আব্বা টেকা নিছইন তোমার গেছ থাকি, আমারে বিয়া দিতা কইয়া। হায় রে হায়, একটা জিনিস বুঝি না পপি বেগম, ইখানো রাগ উঠার কিতা আছে? তোমার বাপে কইতে গেলে এক নমুনে আমার গেছে তোমারে বেচিয়াও গেছে গি, বুঝছো? তুমি কইলা আর আমি বিশ্বাস করলাম, আমার বাপ ই ধরনের মানুষ নায়, বুঝছো? তোমার গেছে আমারে বেচিয়া যাইতা গি। হায় রে আল্লাহ, কিস্তির টেকার লাগি তোর বাপে চক্কর দিরা, তুই জানোস না নি? জানি তো। ও তো গেলে জাগা, তোর বাপে আমার গেছ থাকি টেকা নিছইন 5000 কিস্তির বেটারে ইটা, আর বিনিময়ে তোরে আমার গেছে দিতা। দেখি ছাড়ো, আমি কিন্তু আব্বারে গিয়া সবতা কইমু। তো কস না, আমি ডরাইরাম না কিতা? আমি ডরাইরাম না কিতা? তোর বাপে টেকা নিছে, ও তোর বাপে তোরে দিবা আমার আতো তুলিয়া, আর টেকা দিলে তোর বাপে 170 দিব। আমি অখনো যাইরাম বাড়িত গিয়া জিকাইরাম আমার আব্বারে। পপি গো, পপি, তুই যখন রাগ করস, বুঝছস নি, তখন আমার অত ভালা লাগে তোর মুখে চাইতে, আর পারতা রাগ কর, দেখি চাই। এ রে, আমার পাও কিন্তু জুতা আছে। জুতা তো আছে দেখিয়ার। ইখান তো পুরান অই গেছে, এক কাম কর, ফালাই দে। আর বাজার থাকি এই মুহূর্তে গিয়া তোর লাগি জুতা এখান কিনিয়া আনি দিমু। তোমার ইয়ার্কি দামি নায়, পথ ছাড়ো, আমি যাইতাম গি। ওই, ওই, যা, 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 বাড়িত যা। গিয়া রেডি হ, আমি কাজি লইয়া আইরাম। আইজকু কাজি লইয়া আইয়া, বুঝছো, নগদ বিয়া তোরে। আয়, আর ছাড়াও নাই তোমাকে। তুমি কইলায়, আর আমি তোমারে বিয়া করতাম করি রাজি অই গেলাম। তোমারে বিয়া করাতে গেলে ফকিরর গেছে বিয়া বওয়া ভালা। হুনো চাইন বা, পাগলে কিতা মাতে, এই হুন। আমার মাঝে কিতা এমন জিনিস নাই, তুই আমারে বিয়া করতে না, ক চাইন। তুই আবার ভালোবাসার নজরে আমার মুখে চাইয়া দেখ। চোখে চোখে চোখ পড়েছে, কি বলবো তুতায়, ছোট থেকে ভালোবাসছি, কেন বুঝো না আমায়, পপি তোমারে আইজকু হেঙ্গা করমু আমি মনাইয়ে। আমি যদি বিয়া না বই তোমার গেছে, বিয়া করবা কেমনে আমারে? যা হইয়া গো, শোনা পারতে না, তুই বিয়া আমার কাছে বইতে বইবে, যা বাড়িত গিয়া। দেখি হরো অখান থাকি। আমি পারতাম না, তোমার গেছে বিয়া বইতামও নায়। হায় রে হায়, তুই বিয়া বইতে বইবে, ইটা মাত্র তুই না, তোর বাপে কইলা নি টেকা লইয়া গেছে আমার গেছ থাকি। আমি বাড়িত যাইরাম গিয়া আব্বারে জিকাইরাম। আচ্ছা, জিকা। দূর। এ পপি, এ হুনিয়া যা, হুনিয়া যাবে। এত মায়া লাগে তোমারে দেখিলে। তুই বিয়া বইতে অইবো, তোরে বিয়া করার লাগি মনাইয়ে দরকার লাগলে সারা জীবনর যেতা আছে ঢালি দিবা। তুই বিয়া বইতে অইবো, কটাইর বুড়ি। গাইলে খালি খাবে, পুরানা গুন্ডা নায়। বহুত বড় ইতর। অখন থাকি যদি গাইলে উঠে খাইলে মন ভালা পর্যন্ত এক গাইল দুইবার দিতাম না। আল্লাহ। হইবে? ওই তুই না। ও বান্দি, হইবে, মরি গেলে নি? না, গাইল তো রাস্তা দেওয়া আর উপর দিতাম। মরছি না গো, মরছি না। হ্যাঁ? তোমারে কাটতাম তো, লাগে গরু দাওটা দাঁড়াই। ও ভাই, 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 ইটা কিতা করবে? আমারে কাটতে হবে। ও যেখান কইছি, ওখানো। ওই নি, কটাইরে আর কাটার দরকার নাই। এরে, পারে যদি তোর বাপ ভাই যে সেগুলো কাটিলা। বেলকা বেলকির মাত মাতলে অইতো না গো সোনা। কিস্তির টেকা কই? শেষ, দিয়াইছি। এরে হুন, তোর হাইরা তোলার হিসাব করে হকলটি দিয়াইছি, বুঝলি নি? অখন থাকি কটাই মা মুক্ত। কিস্তি দিলাইছো? কিতা গো, টেকা তুমি কই পাইলায়? টেকা কই পাইতা? মনাইর গেছ থাকি টেকা লইছইন, আর তার গেছে আমারে বেচি লইছইন। ও হুনো, হুনো, এই, ইতা তোরে কে কইলো গো? এরে ও বাচাও, ফুড়িয়ে ইতা কিতা কর, আর তুমি কিতা ইঙ্গিত দি মাতরায়? টের পাইরায় নি কুনতা? আমি আবার কিতা মাততাম? হুনো নানি, বেলেঙ্গির ফুড়ি তোর, তেলেঙ্গি ফুড়িয়ে কিতা মাতে? কিতা মাততাম বা? তুমি টেকা আনছো না নি মনাইর গেছ থাকি? কিতা কইলি? আনছি তো। ঋণ আনছি। ইনো তোরে বেচতাম কেনে? আর দাদি কিতা মাত মাতে ইয়া? বাড়ির মাঝে তোর মার সামনে। হুনো আব্বা, মনাইয়ে লাভ ছাড়া কিচ্ছু করে নি। হে আমারে রাস্তাত পাইয়া কইছে, হে কাজি লইয়ার, আমারে বুলে বিয়া করতো। হ্যাঁ? ইতা কিতা মাতস বেটি? আচ্ছা না, তোর ফুড়ি ইতা কিতা কয়? তাই কিতা কইতো, হাছাউ তো কর। তুমার ই বাপর কাছ থাকি তুমি টেকা কিতার লাগি আনো? ইয়া আল্লাহ, ও আল্লাহ, কটাই এক কাটা বাদে আরো কটা গলাত লাগরা নি। হুনো আব্বা, ইতা মাতলে আর অইতো নায়। হে আর আমারে বিয়া করতো করি। ও ভাই, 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 ইতা খালি কইলে অইলো নি বেটি? ইতা কিতা মাতস? হে কইছে বা, জুরে আমারে বিয়া করি লইবো। ইতা কিতা কস? হে? ইগু তো দেখি ডাইরেক্ট ডাকাইত, বুঝছস নি? কটাই মিয়ার উপকার করিয়া, কটাই মিয়ার গাড়র মাঝে লাত মারে। এক কাম কর, এই, আমি আই। অখন এই দেখো, তুমি উবাও, উবাও। আমারে বন্ধক দেওয়া যাইরায় কিনা অখন। দূর যা, ঘরে যা। যা, আগে ঠেকাই দুয়ারে ফটা দিয়া, এর বাদে বাদে বুঝবে কিতা কইতো চায়। আম্মা, একটা কথা মনো রাখবে, আমি তার গেছে বিয়া বইতাম না। দূর হ বেটি, কে বিয়া বইতো? তোরে বিয়া দিরাম নি, তুই বিয়া বই যিতে। তুই ঘুমাইও, তোমার মারতে পারো। তোর বাপে তো এক জ্বালা, তুই দে তার এক জ্বালা। আমি কিতা করলাম? ও, কিতা বে? তোর পরিচিত কুনু কাজি উজি আছে নি? কাজি দি কিতা করতে বে তুই? কাজি দি করতাম কিতা, ইখান পরে জানবে, থাকলে কো। এক কাজি আছলা রে বা, মোর পরিচিত। সম্পর্কে আমার নানা লাগইন। ও 3 দিন আগে মারা গেছইন রে ভাই। দূর বেটা এমরাজ, জীবিত কাজি যেইন আছইন এন কথা কো। ই মৃত কাজি দি আমি করতামটা কিতা? আরে ভাই হুন, আগে তুই ক্লিয়ার করি ক, কাজি দি কিতা করতে, কার বিয়া লাগাইতে কার লগে, অখান কস না কেনে, না কইলে আমি বুঝমু কিলা? আমার বিয়া লাগাইতাম কটাই মিয়ার ফুড়ির লগে, পপি বেগমর লগে, বুঝছস নি? মাত কথা সবতা ফাইনাল, কিন্তু কাজি পাইরাম না কুনুবায় গিয়া, বুঝছস? যদি কাজি থাকে তাইলে আমারে দে রে বা, বড় উপকার অইবো। ঠিক আছে, তুই যেন তুকাইরে কাজি, তোর পপি বেগম আছইন নি রাজি? আমি তো জানা মতন একটা জিনিস আছে, তোরে দুই চোখে পপি দেখতে পারে না রে মনাইচান পাখি। দূর বেটা এমরা, সব সময় গুড়িত যাস না, আগাত যা, বুঝছস নি? সব সময় গাঞ্জার নিশায় মাতিস না, বুঝছস? গাঞ্জা খাইতে খাইতে তো পাঞ্জে একবারে দাবাইলছস। গড়গটন এখন হামাই গেছে, চেঁচি গেছে গিয়া। অখন কাজি যদি থাকে, তাইলে আমার লোকেশন দে, আমি কাজি লইয়া যাইতাম, আমার ইমার্জেন্সি দরকার। হুন মনাই, তোরে এক কথা কই, আমার পাঁচ চেচিস বেচিস, ইতা লইয়া বডি লইয়া মাতিস না। ই বডি আল্লার দেওয়া বডি, যেলা আল্লায় চাইছইন আল্লায় দিছইন। তুই এখন ক্লিয়ার ভাঙ্গিয়া ক, যে মাতের লাগি আইছি, বাকি তুই আমারে পাইছস, জিকাই দে। কাজি টাজি দি তুই কিতা করতে? দূর বেটা, আমি কইরাম কিতা, বুঝছস না, তুই কুন সময় গাঞ্জা খাইছস? এখনো ঠেলার গাঞ্জা নিশা না নি? হুন, আমার কথা হুন। কটাই মিয়ার ফুড়ি পপি বেগমরে আমি বিয়া করতাম, কাজি এগু আমার লাগে, কাজি যদি তোর কাছে থাকে তাইলে আমারে ক। না, ইতা নাই। আমার জানা মতো কাজি টাজি নাই রে বা আমার টাইম, বুঝছস নি? তে যাগি কই যাইতে? ঠিক আছে, আমার জাগাত আইছে। ওই যে কই যাইতে যাগি। আচ্ছা, ঠিক আছে, যাইমু নি মনাই। ও মনাই, আছে নি? কিতা আছে নি? আছে নি, তাহলে দে ভাই। দূর বা, কিতা আছে নি কইতে আনি? 20টা টেকা তাহলে দে রে বা। 20টা দি কিতা করতে? তুই তো জানোসই, মন নিশা একটা। তুমি জ্বালাইয়া গেলায় মনের আগুনে নিমাইয়া গেলায় ও না। নিবাইমু তোরে, বুঝছস? ও একটা জন কাজি যদি লোকেশন দিতে পারে, তাইলে 20 নায়, তোরে 100 টেকা দিলাম, হরিয়া যাবি। দিতাম কি নি? তুমি কইছো তো ধান্দা মিলে না, যা রে মনাই যা। তুমি জ্বালাইয়া গেলায় মনে। এই, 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 শুনো, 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 এই, উঠো, খাড়া, উঠো, খাড়া। তুই আমার ফুড়িরে কিতা কইছস? উঠো, খাড়া। হায় রে, ওই রাস্তা বেঁকে দিলাও কেনে? তুমার ফুড়িরে যেতা কইছি, তুমারে কইছে নি তাই? কইছে তো, তুই বুলে তাইরে বিয়া করতাম, তো অখান নানি কইছি। ওই, কেনে রে তুই আমার ফুড়িরে বিয়া করতে হারামজাদা? বালা লাগে রে বাবা, তুমার ফুড়ি পপিরে, বুঝছো নি? অতার লাগি তাইরে আমি বিয়া করতাম। আর কেউরে বালা পাইলে না রে বেটা। এই, তুই কেনে আমার ফুড়ির চউখে দি চাইলে? বাবা রে, পুতরে একটা কথা হুনো, মানুষর সব বান্ধিয়া রাখা যায়, কিন্তু মন বান্ধিয়া রাখা যায় না, বুঝছো নি? তাইর মুখায় দি আমার মন গেছে গি, তাইরে আমি বিয়া করতে অইবো। জি না তে হালার বেটা, এবলা আমি বিয়া দিলে না তুমি আমার ফুড়ি হাঙ্গা করতায়। কটাই চাচা বাবা রে, পুত হুনো, বেইমানি না, বেইমানি না। টেকা যখন আমার গেছে নিছলায়, তখন কিতা কইয়া নিছলায়? টেকা নিছলাম, কিতা কইয়া নিছলাম? কিতা কইয়া নিছলাম, কিন্তু মনো নাই। আচ্ছা, আমি কিতা কইয়া নিছলাম? আহা, চাচার বাবা হুনো। কইলাম না নি তুমারে, চাচা, টেকা 5000 না 10,000 তুমি নেও, কিন্তু তুমার গেছে আমার একটা চাওয়া। আচ্ছা, তো ইখান শুনি আমি কিতা কইলাম তোরে? তুমি কইছলায় আমারে, কুনু সমস্যা নাই বেটা, অখন আমারে টেকা দে। তুই যা চাইবে চাচা, তা দিমু, সব পাইবে নে, কুনু সমস্যা নাই। ও মা, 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 ডাকাইতর ফুয়া রে, তুই কিতা আমারে ওলা সর দিতে আছলে নি? আমার রে বাবা রে, পুতরে কটাই রে, অখন আমার কিচ্ছু করার নাই, বুঝছো নি? আমি এই মুহূর্তে যাইরাম কাজি আনাত, তাইরে কইও রেডি থাকতো। রেডি করলাম, খাড়া। আচ্ছা, আমি তোরে হিকাইলাম। আচ্ছা, আচ্ছা, যাও, যাও। তুমি দের করা কটাই কিতা হিকাইবে আমার জানা আছে। অখন তুমারে ফেস যে মারা মারছি আমি দেখবা। আচ্ছা, যা, দুসরা কুনু কালাম না, তুই কালকেউ বাড়িত আয়, কালকেউ আয়, বুঝছস নি? বউত কাম রইছে বাড়িত। আচ্ছা, রাখ, রাখ, রাখ। ও বেটা, জানি। হ্যাঁ? বাইরে বাসা। বুঝছস? কিতা অইছে বা? ভাই রে বাছা রে ভাই। কিতা অইছে তো তুমার? কুনতা অইছে নি? আমারে খুলিয়া কইতায় তো। কিতা অইছে বাদে কইরাম। এ রে, ভাই, ফুড়িরে বাঁচা। হায় রে ভাই, কিতা অইছে অখান তো কইতায়। তুমারে বাঁচাইতাম, তুমার ফুড়িরে বাঁচাইতাম। কিতা অইলো? বাড়িত আগুন লাগি গেছে নি বা? আগুন নায় রে ভাই, এ রে, টেনাইয়ে যে ফেস মারছে না নি। কটাইর জীবন একবারে বরবাদ। ও কটাই ভাই, ইতা কিতা মাতো, হুশ জাগাত নি না বেহুশ অই গেছো রে? টেনাই তো কুন আমলো মরি গেলো, কয়বরর দুফরা গাছ উঠি আছে। হে তুমারে কিতা বরবাদ করবো? এ, মরি গেছে? ওই, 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 মরি গেছে রে। আমার তো খালি হুশে মাতরাম না রে ভাই। কটাই মিয়া নাই নি, মাথা উঠা জাগাত নাই, উল্টি গেছে। হায় রে বা ভাই, তুমার হুশ কেনে যাইতো, অখান তো কইতায় বা। টেনাইয়ে যে থইয়া গেছে, তার বিষ এগু মনাই, বুঝছত নি? এই মনাইয়ে না নি ফেস মারি দিছে কথা দিয়া। আচ্ছা, কিলা ফেস মারছে কইতায় তো। ওই, কইরা হুন। এখন বিষয়টা বুঝছত নি? ওই, ওই, বুঝছি, বুঝছি। হে, ইতা করলে অইবো নি? গাঁওত তো এখনো বিচার আচার আছে। তে তো বিচার করছে রে বা মন্তাজ, বিচার করছে বা ভাই। তোরে বড় কষ্ট করিয়া না নি মেম্বার বানাইছি। কটাই ভাই রে বা, অখন আর খুঁটা দিও না। দূর বেটা, এবলা খুঁটা নায় বে রে হুন। নির্বাচনর দিন নাই রে, কত মানুষ গেছে, কুনু হালায় তুমারে ভোট দিতো চার না। আমি পাও আতো ধরিয়া, বুঝছো নি, তুমারে ভোট দেওয়াইলাম। চাইর ভোটে বাদ করলায় আমার হালা, বুঝছো নি? আর নাইলে তো তুমি খেলারে কে ভোট দিল রে, বুঝছো নি? 3 নম্বরে ফেল করলায়। বুঝছি রে বা, মেম্বার তো অইছি, আমারে কিতা আখে ডাকে পাইরায় না নি? হকলতা তো দৌড়িয়া যাইবা। পাইরাম বে, অখন তুই দিলেই রে নি আমারে খুঁটা। পাই তো, অখন পাইর অখান শেষ করি দেও। আচ্ছা, আচ্ছা, ঠিক আছে। ও কটাই ভাই, তুমি যাও, আমি আইরাম। আইরাম কইলে অইতো নায়, অখন আমার লগে চলো। আচ্ছা, তে আইরাম, তে চলো। এ রে, এই, তোর বউ কই রে মন্তাজ আলী? কেনে বা, কিতা করতায় তাইরে দি? দূর বেটা, এবলা বাক্কা দিন অইছে দেখছি না, কই বলে দেখিয়া যাই। তাই তো বাক্কা দোলা নাই নি। তাই বাড়িত নাই, তাই তাইর বাপর বাড়ি। হে? হেনে, বাড়িত হেনে বে, দরবার করছে না নি? তুই হালা আসলে, তোর নাই নি, তোর জীবন জিন্দেগি যাইবো খালি দরবার করতে করতে। বেটির লগে মাইর লাগাইয়া মনে হয় বাড়িয়ে বিদায় করিচ্ছ। দূর রে বা কটাই ভাই, তুমারে তে কইলে টেংরা বুঝো, তাই গেছে তাইর বাপর বাড়ি বাখানি। ও আচ্ছা, তাই, আচ্ছা, নাই, নাই। ইয়া মালিক। না, কইরাম দেখলাম না। আচ্ছা, আচ্ছা, রে। বল না। কালা কইরা যাইস না রঙ্গিলা, বুকে দিয়া জ্বালা। মুখ তুমি আর আমি। না রে, কিসের জ্বালা? এই আফজলি, আফজলি, ঘুরিস না, ঘুরিস না। আমার প্রেমিকা, আমার প্রেমিকা। এই, উল্টা পাল্টা মাত বাদ দে, কিতা কইতে কইলা? এই, খবর এটা জানোস নি রে? কিতা খবর? মনাইয়ে তো কটাইলালের ফুড়ি পপিরে বিয়া করতো বে, পটাইলিছে। হ্যাঁ? ও কিতা কস? ও তো কাজি তুকার, আমার লগে দেখা অইছিল, কয় আমি কাজি অইছি নি ভাই তুকাইয়া। আচ্ছা, তে তুই কিতা কইলে? কাজি কিতা দিছস নি? কাজি কইবা ইতে, কইছলাম, আমার সম্পর্কে চাচা না, না মামু লাগইন, মারা গেছইন তিন যেটা আঙ্কেল। কইলে যে সালাম দে রে বা মিলাইয়া। দিতাম কইতো নি বা, কও চাই বা শুনো অকল। 20 টেকা খুঁজছিলাম। 20 টেকা। দিছে না? নাই, হৌকরা। দিব কিলা? ইগু অইলো গি হৌকরা। তার বাপ মানে টেনাই মেম্বার। বেটা খুব বালা আছলা। আর আমার জানা মতো তো কটাই মিয়া ই বিজেংরার গেছে ফুরি দিত নায়। পপিয়ে তো দুইও চউখে দেখতো পারে না আমার জানা মতো। জানি, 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 জানি। এই অইলো হৌকরা নল ফেরত, বুঝছো নি? 12 মাইয়া বেমারি, বেমারি একটা তার আছে। আমি জানি তো, আমার লগে কম বেশ চলাফিরা আছে তার, বুঝছো নি? কিছু তার মাঝে দোষ আছে, এই দোষটা তারে খাইছে। আমি চিন্তা কররাম, ই বিজরমার গেছে বিয়া দিব কিলা কটাই মিয়া? বেজরমা কইছস ঠিক আছে, এ আফজল, ইখানো আমার গেছে লাগের একটা রহস্য আছে রে। নাইলে এই হৌকরায় এত সুন্দর ফুরিরে পটাইয়া বিয়া করিলার, ব্যাপার স্যাপার আছে, যাইতে নি অনো আমারটা। চল আমার লগে, কটাইলালের বাড়িত যাই আফজল। এ ও বাবা, বেন্দা মতো তুই স্টপ যা। তোরে তো আমার সন্দেহ লাগের। তুই নি কাজির কথা কইয়া কটাই মিয়ার বাড়িত আমারে নিয়া তুই বিয়া করিলাস। তুই নি আবার কইছলে আমি তোর প্রেমিকা? আফজল, বেজার অইস না। এদিন মুই খাইয়া তো টাল আছলাম রে, বেহুশও আছলাম, আজকেও হুশো আছি। এক কাজ কর, তুই মোর লগে চল, গিয়া দেখিয়া একটা ফিনিশিং আছে না নি, ফিনিশিং মতো এই টেকনিকে দিন না। তে দিততা কে কছাই আমারে আফজল, চল, চল, আফজল। তুই কিতা হাছাউ কইরে নি? হ্যাঁ? আমি কিতা মিছা মাতরাম নি? আমার লগে চল রে ভাই, চল। বও, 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 বও। বিশ্বাস করা যায়। তে আয় বন্ধু, যাই। মুখে উঙ্গাই কিতা বিশ্বাস করা যায়? তুই নু অষ্টানো খাস। হায় রে ভাই, বন্ধু, দেখলাম যে হাছাউ খাইছস কি না। আজকে খাইছি না। তে আয়। গাঞ্জার নৌকা পাহাড় দিয়া যায়। ওখান উকনাও কে যাইবো? আফজলি রে, গাঞ্জার নৌকা পাহাড় দিয়া যায়। কিতা বে মন্তাজ আলী? মাততে কুন্তা? হ্যাঁ, মাতরাম রে বা, অত উত্তেজিত অইও না। কিতা বেটা মনাই, তোর বাপ তো বড় বালা মানুষ আছলা, তুই ইলা অইলে কিলা? হায় রে হায়। হুনো আমার মাত, আমার বাপ বালা মানুষ আছলা, ইখান তুমি নতুন করি কওয়া লাগতো না আমারে, বুঝছো? বুঝছো নি? টেনাইর ফুয়ার মাত ঠান্ডা অইছো নি? বেয়াদবর ঘরর বেয়াদব। ও কটাইচ্ছা, এ আইজকালকুর বেয়াদব না রে, বরাবরকুর বেয়াদব ইগু। এরে মতই হুন, সবতাত না বুঝিয়া মাতিস না, ফিটা খাইস না, বুঝছো? মনাই, মুখ বন্ধ কর। ইগুর মাত বন্ধ করতে পারতে না। হে একটা এফএম রেডিও উঙ্গা বেয়াদব। আল্লাহর দোয়াই, ও মন্তাজ আলী, তুই মেইন মাতো জানে বা। ইতা মাত মাতিয়া লাভ নাই রে বাবা, বুঝছো নি? হউর কটাই মিয়া কিছুক্ষণর মধ্যে কাজি আর বিয়া পড়াইতো। হাছানি, এ বেটা বুড়বক, কটাই ভাই যুদি রাজি না অইন আর ফুরি যুদি তোরটাইন বিয়া না দেইন, তে তুই বিয়া করবে কিলা? কানো কিতা মাতরে বুঝরে নি, না নেটওয়ার্ক হারাইলিছো? কেনে বা অখন তাইন রাজি অইতা না বিয়াত? তানরে জিকাও, আমার গেছ থাকি যখন টেকা নেইন, কিতা কইয়া টেকা নিছইন? ও বা কটাই ভাই, তুমি তার গেছ থাকি কিতা কইয়া টেকা আনছিলায়? কিতা কইয়া আনতাম আর কি? যেলা মানষে মানষর গেছ থাকি ঋণ আনে, ওলা কইয়া আনছি। হুনো বে, বেইমানর বেইমানি মাতার স্টাইল। এরে রে ফুয়া মনাই, খবরদার কইলাম, আমার জামাইরে তুই বেইমান কইবে না। ও ভাবি, তুমি মাতিও না, যেহেতু আমরা সরজমিন আছি মাতরাম। এ বেটা মনাই, কিতা কইয়া কটাই ভাইয়ে তোর গেছ থাকি ঋণ নিছলা? আমারে রে বাবা নি, তাইন আইয়া দৌড়িয়া উঠি কইছইন, "মনাই রে, টেকা 5000 দে, আমার টেকা 5000র দরকার।" আমি কইলাম, "টেকা দি কিতা করতায়?" উঠি কইছইন, "কিস্তি দিতা, আর নাইলে কিস্তির বেটায় পুলিশ লইয়া আইয়া তানরে ধরিয়া নিবো জেলো।" ও আমি উঠিয়া কইলাম রে, "আচ্ছা, নও সমস্যা নাই, টেকা 5000, কিন্তু।" ও বেটা টেনারি ফুয়া, কিন্তু আবার কিতা? তোর বাপর লাখান আধা মাতি মাতি আটকিস না, খুলিয়া ক। হায় রে বাবা, হুনো, আটকিরাম না। পরে আমি তানরে উঠি কইলাম, "চাচা, 5000 টেকা নিতায় নও, কুনু সমস্যা নাই, কিন্তু তুমার গেছে আমার একটা চাওয়া আছে।" তাইন আমারে লগালগ উঠিয়া কইছইন, "মনাই রে, তুই যা চাস বাদে পাইবে নে।" কিতা বা কটাই ভাই, কইছলায় নি? কইছলাম তো, ইতা কিন্তু হুশে নাই, বেহুশে। হে তোরে বা ই কথারে নানি পুঞ্জি বানাইয়া জিলাপির লাখান ফেস মারছে, অখন কিতা করতায় কও? এ কিতা কও? তো কিতা ফুরি দিলাইতাম নি তার মতো বেয়াদবর গেছে বিয়া? দিতায় না তে কিতা করতায় বা, হ্যাঁ? দূর বেটা, মুখ বন্ধ কর। অখন ঘটনা অইছে, তুই কিতা হাছাউ তান ফুরি বিয়া করতে নি? ও বা, আমি তাইরে হুরু থাকি বালা পাই, জানে দিলে বালা পাই। ও বাবা, তুমি একলা বালা পাইলে অইতো নায়, বুঝছো নি? দুইজনর মাঝে মিল থাকতে অইবো, দুইজনে একজনে আরজনরে বালা পাইলে অইতো। ই নানি চাউলে আর নানি ফটে যুদি মিল থাকে না, তে মাপবায় কিলা? নাইলে তো জীবনেও ঘরর মাঝে শান্তি অইতো না। মেম্বার সাব এবারে একুরেট কথা কইছইন, ঠিক, ঠিক। হুন রে বাবা, জোর জবরদস্তি করিয়া নানি সব পাওয়া যায় ই দুনিয়াত, অইলে মানুষর মন পাওয়া যায় না। বুঝছি বা মন্তাজ চাচা। ও বা মন্তাজ চাচা, তুমি তাইরে জিকাও, তাই তো খাড়া আছে। তাই আমারে চায় নি, আমার কাছে বিয়া বইবো নি? যুদি কয় তাই আমার কাছে বিয়া বইতো নায়, তাইলে রে আমি ইনো আর উবাইতাম না, আমি যাইমু গিয়া। কটাই ভাই, মাততাম নি? ওই, ওই, মাতো, মাতো। অউ দেখো, কত মানুষ বই রইছইন ফিনিশিং দেখতা। ও বেটি, আমরা তো সকলতাউ মাতিয়া উগাইলাম, অখন তুমার কিতা মত আছে নি? তুমার মত জানাও তে। মানে, আগে চাচা মত আছিল না, এখন আলহামদুলিল্লাহ আমার মত আছে। মানুষটা আসলে আমারে সত্যি বালা পায়, এর লাগি কথার পেছে ফালাইয়াও চার আমারে বিয়া করতো। ও কটাই ভাই, হুনলায় তো তুমার ফুরির মত আছে, এবলা অইলো গি ভাবির মত আছে নি গো, কুনতা কও তে তুমি নিরাই বই থাকলায়। আলহামদুলিল্লাহ, আছে। আমার মত নাই বিয়াত। কেনে বা? এখন তুমার মত নাই, তুমার আগর খাইছলত ছাড়ো রে বা, হুরুতার কারবার ওটা দিয়া শেষ করো সুন্দর সান্দর করি। কারণ অইলো গিয়া, তার বাপ টেনাই মিয়া খুব বালা মানুষ আছিল। অইলে হে একটা বেয়াদব, হে যুদি বেয়াদবি ছাড়তে পারে, তে আমার ফুরি তার গেছে হাঙ্গা দিমু, নাইলে হাঙ্গার নাম কও ভুলি যিতো। হুনছত নি রে? ও টেনাইর ভাইর ফুয়া, হুঙ্গা টেনাইর চাও। হুনছত নি আমার কটাই ভাইয়ে কিতা কইছইন? এবলা ক, ক তুই এবলা কিতা করতে? আমি সবর সামনে কথা দিলাম, আর জীবনে বেয়াদবি করতাম না। তে উঠো, এক কাম করো মন্তাজ আলী, আমার লগে চলো, তুমাতানরে লইয়া আমি মনাইর বিয়ার বাজার করিলাই।